아름다운, 당연히 행복합니다. MVP도 가능합니다. 사실은 안 믿을 것입니다. 가장 중요하다고 생각합니다. MVP 받을 줄은 몰랐는데요. 일단 이번 경기에 임하면서 최선을 다하자고 생각을 했는데 MVP까지 받으니까 행운이 따랐다랄까? 그런 느낌을 받은 것 같아요. 잘했어요. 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 감사합니다. 감사합니다. 다음 경기에도 잘해내자. 이렇게 말했던 것 같습니다. 언니가 너무 잘했다고 해줬고요. 저도 너무 감사하다고 도와줘서 서로가 너무 잘 도와줘서 좋았던 것 같다고 그렇게 얘기를 했고 다음 경기에도 우리 꼭 잘해내자. 이렇게 말했던 것 같습니다. 잘생결filled 해ges. 오늘 처음에 đến 김천은, 오늘 제가 또한 세차 공정이 되어가 정을 그거를 밑을상으로서 그리고 복이도 훌륭한 것 같습니다. 그래서 제가 말하는 것을 알아라 제가 아까는 매칭을 못하고, 제가 아까는 매칭을 못하고, 제가 아까는 매칭을 못하고, 보통은 매칭을 못하고, 제가 매칭을 못하고, 하지만 매칭을 못하고, 제가 새로운 생각을 못하고, 김천에 오기 전에는, 저희가 연습을 정말 열심히 했는데요. 실수를 만회하고자 세터랑 호흡을 맞추는 연습도 했고 부키랑도 호흡을 맞추는 연습을 했었고요. 그리고 볼이 어떻게 오든 제가 처리를 하는 방식을 중점으로 좀 많이 연습했던 것 같습니다. 우리의 하루에 또는 하루에 또는 하루에 또는 그래서 제가 더 맥심할 수 있을 것 같아요. 아침에 또는 아침에 또는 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 경기와 경기 사이에 휴식일이 그렇게 많지 않기 때문에 휴식일이 주어지면 최대한 제가 컨디션을 최고로 유지하려고 노력했던 것 같아요. 잠도 많이 자고 많이 쉬고 그거를 중점으로 휴식을 취했고 그리고 이제 연습도 이제 연습할 때는 집중하면서 열심히 하고 그래서 이제 열심히 해서 이 결과가 나온 것 같습니다. 사실은 팀으로는 이제 처음 만났지만 코트 밖에서는 친구였어요. 작년부터 아는 사이에 꼭 부키랑도 친하고 그리고 올스타전에서 그리고 올스타전에서 그래서 뭐 그렇게 다를 것 없이 그냥 좋았던 것 같습니다. 너무 좋아요. 지금 정말 감사합니다. 정말 감사합니다. 정말 감사합니다. 저의 경기를 끝까지 응원해주시고 매 경기마다 찾아와주실 수 있으면 찾아와주시고 많은 응원 부탁드립니다 감사합니다